ތެރެއިން އެންމެ ބޮޑަށް އެކަމުގެ އަސަރު ކުރާ އެއް ގައުމު. ރާއްޖެއަށް އިޔާދަ ނުކުރެވޭ ވަރުގެ ބޮޑެތި ގެއްލުންތައް ލިބެމުން އެބަ އާދޭ، މި ތިމާވެއްޓަށް ނުވަތަ މޫސުމަށް އަންނަ ބަދަލުތަކާ ގުޅޭގޮތުން. ސައިންޓިސްޓުން އެބަ އިއްތިފާގުވޭ ދުނިޔޭގެ ހޫނުމިން 1.5 ޑިގްރީސްގަ ނުހިފެހެއްޓިއްޖެ ނަމަ، ކުރިއަށް އޮތް 20ކަށް ނުވަތަ 30ކަށް އަހަރުގެ ތެރޭގަ އަޅުގަނޑުމެންގެ ރާއްޖޭގަ ދިރި ނޫޅެވޭ ވަރަށް އެކަމުގެ އަސަރު އަޅުގަނޑުމެންނަށް ކުރާނެ ކަމަށް. މޫސުމަށް އަންނަ ބަދަލުތަކުގެ ސަބަބުން އަޅުގަނޑުމެންގެ ރާއްޖެއަށް ލިބޭ ގެއްލުން ކުޑަކުރުމަށް ރާއްޖޭގަ އަޅުގަނޑުމެންނަށް ކުރެވޭނެ ވަރަށް ގިނަ މަސައްކަތެއް އެބަހުރި. އެގޮތުން ރާއްޖޭގަ ކުރެވޭ ކޮންމެ ކަމެއްގަ ރަށްރަށުގެ ވިލުންވެރިކަން އިތުރު ކުރުމަށް މަސައްކަތް ކުރުމަކީ ވަރަށް މުހިއްމު ކަމެއް ކަމުގަ އަޅުގަނޑު ދެކެން. އަދި އެގޮތުން އަޅުގަނޑުމެންގެ ހަކަތައިގެ ސިޔާސަތަށް އިންގިލާބީ ބަދަލެއް އެބަ އަންނަން ޖެހޭ. އަދި އެ މަސައްކަތްތައް ކުރުމަށް މި ސަރުކާރުން އަމަލީ ގޮތުން ކަންކަން ކުރަމުން އަންނަކަން ވެސް އަޅުގަނޑު ފާހަގަކުރަން. އަދި އެފަދަ ދުވަހެއް މިއަދަކީ ވެސް. އަޅުގަނޑުމެން ތެލަށް ބަރޯސާވާ މިންވަރު ކުޑަކޮށް، ހަކަތައިން ރައްކާތެރިކަން އިތުރުކުރުމަށް އަޅުގަނޑުމެން މި އަންނަނީ މަސައްކަތް ކުރަމުން. 2019 ވަނަ އަހަރު އެކަނިވެސް ގާތްގަނޑަކަށް 8 ބިލިއަން ރުފިޔާއާ ގާތަށް އަޅުގަނޑުމެން މި ވަނީ ތެޔޮ ރާއްޖެއިން އެތެރެކުރުމަށް ހަރަދުކޮށްފަ. އަޅުގަނޑުމެން ތެލަށް ބަރޯސާވާ މިންވަރު އެތައް ގުނައަކުން އެބަ ކުޑަކުރަން ޖެހޭ. އަދި މީ ހަމައެކަނި ތިމާވެއްޓަށް އަޅުގަނޑުމެން، ތިމާވެށި ރައްކާތެރި ކުރުމަށް އަޅުގަނޑުމެން ކުރާ މަސައްކަތެއް ނޫން. މީ އަޅުގަނޑު މިދެންނެވިހެން ރާއްޖޭގެ ރަށްރަށުގެ ވިލުންވެރިކަން އިތުރު ކުރުމަށް ކުރެވޭ މަސައްކަތެއްގެ ގޮތުގަ އަޅުގަނޑު މި ބަލައިގަންނަނީ. އަޅުގަނޑުމެންގެ އަމާޒަކީ 2023 ވަނަ އަހަރު ނިމޭއިރު، 2018 ވަނަ އަހަރުގެ ނިޔަލަށް އިޔާދަކުރަނިވި ހަކަތަ ރާއްޖޭގަ ގާއިމްކޮށްފައިވާ އިންސައްތައަށްވުރެ 20% އެންމެ މަދުވެގެން އިޔާދަކުރަނިވި ހަކަތައިން ކަރަންޓު އުފެއްދުން. މި އަމާޒާ އެކު އަޅުގަނޑުމެން މަސައްކަތް ކުރަމުން މިދަނީ ރާއްޖެއަކީ 2030 ވަނަ އަހަރު އަންނަ އިރުގަ ނެޓް ޒީރޯ ގައުމެއްގެ ގޮތުގަ މި ވެގެން އައުން. މިއަދުގެ ރަސްމިއްޔާތަކީ ނެޓް ޒީރޯ ގައުމަކަށް 2030 ވަނަ އަހަރަށް ވާސިލްވުމަށް ކުރަމުން އަންނަ މަސައްކަތުގެ ތެރެއިން މުހިއްމު ލަނޑުދަނޑިއެއް ހާސިލް ކުރެވޭ ދުވަހެއް. އެގޮތުން ތާ އަތޮޅުގެ މީހުން ދިރިއުޅޭ ހުރިހާ ރަށެއްގަ ސޯލާ ޕީވީ، ބެޓްރީ ޑީސަލް ހައިބްރިޑް ސިސްޓަމް ގާއިމް ކުރުމަށް ކޮންޓްރެކްޓަރާ އެކީގަ ސޮއިކުރުމަށް ބޭއްވޭ ހަފްލާއެއް މި ހަފްލާއަކީ. މިގޮތުން މި ޕްރޮޖެކްޓުގެ ދަށުން ތާ އަތޮޅުގެ މީހުން ދިރިއުޅޭ 12 ރަށުގަ ޖުމްލަ 2.5 މެގަވަޓްގެ އިރުގެ އަލި ބޭނުންކޮށްގެން ހަކަތަ އުފެއްދޭނެ ނިޒާމް ގާއިމްކުރެވިގެން އަންނާނެ. މީގެ އިތުރުން 975 ކިލޯވޮޓްގެ ބެޓްރީ ސިސްޓަމް ގާއިމް ކުރުމާއި، 3180 މީޓަރުގެ ކޭބަލް އެޅުމާއި، ޒަމާނީ ފެންވަރުގެ ޖެނެރޭޓަރ ކޮންޓްރޯލް ޕެނަލް ބެހެއްޓޭނެ މި ޕްރޮޖެކްޓުގެ ދަށުން. މީގެ ސަބަބުން އަހަރަކު 1.2 މިލިއަން ލީޓަރުގެ ޑީސަލް، ފައިސާއިން ބުނާނަމަ، 12 މިލިއަން ރުފިޔާ އަޅުގަނޑުމެންނަށް ސަލާމަތް ކުރެވި، ޖައްވަށް ބޭރުކުރާ ވިހަ ގޭހުގެ ތެރެއިން 2900 ޓަނުގެ ސީއޯ2 އަޅުގަނޑުމެންނަށް މަދުކުރެވޭނެ. އެހެންވީމަ އަޅުގަނޑުމެން ކުރިންވެސް ދެންނެވިހެން މި އަޅުގަނޑުމެންގެ މި ލަނޑުދަނޑި ހާސިލް ކުރުމާ އެކީގަ ރާއްޖޭގެ ތިމާވެށި ރައްކާތެރި ކުރުމާއި ތަރައްގީއަށް އެޅޭ މުހިއްމު ފިޔަވަޅެއް. 2018 ވަނަ އަހަރު ނިމުނު އިރުގަ ރާއްޖޭގަ ގާއިމްކޮށްފަ ހުރީ 16.5 މެގަވޮޓްގެ ސޯލާ ޕީވީ. އެ އަދަދު މިހާރު މިވަނީ 36.5 މެގަވޮޓަށް އިތުރު ކުރެވިފަ. އެއީ 45%ގެ ކުރިއެރުމެއްކަން އަޅުގަނޑު ފާހަގަކުރަން. އިޔާދަކުރަނިވި ހަކަތައިގެ ދާއިރާއިން ރާއްޖެ މިއަންނަނީ މުހިއްމު ލަނޑުދަނޑިތައް ހާސިލް ކުރަމުން. އެގޮތުން ކުރިއަށް އޮތް ދެ އަހަރުގެ ތެރޭގަ މަދުވެގެން 50 މެގަވޮޓްގެ ހައިބްރިޑް ސިސްޓަމް އިތުރަށް ގާއިމް ކުރެވޭނެކަން އަޅުގަނޑު ފާހަގަކުރަން. އަދި ހަމަ އެއާއެކީ މި ކަންތައްތައް އަޅުގަނޑުމެން ކުރާ އިރުގަ މިނިސްޓްރީން ސަރުކާރުން ސިޔާސަތުތައް ކަނޑައަޅަމުން އަންނަ މިންވަރަކަށް އަޅުގަނޑު ފާހަގަކޮށްލާނަން އަޅުގަނޑުމެންގެ ޔުޓިލިޓީ ސަރވިސަސުން މި މަސައްކަތްތައް ތަންފީޒު ކުރުމުގަ ދެއްވާ އެއްބާރުލުމާ އަދި މި ސިސްޓަމް އަޅުގަނޑު މި ދެންނެވިހެން ރާއްޖޭގެ ހަކަތައިގެ ސިޔާސަތުތައް އިންގިލާބީ ބަދަލެއް އައުމުގަ ޔުޓިލިޓީ ސަރވިސަސުން މުހިއްމު ދައުރެއް އަދާކުރާނެ ކަމާ އަދި މި ޓްރާންސިޝަންގަ އެބޭފުޅުންގެ ޓެކްނިކަލް ކެޕޭސިޓީ އިތުރުކުރުމާ އެ މަސައްކަތްތައް ކުރުމުގަ މިހާރުވެސް ދެއްވާ އެއްބާރުލުމަށް ވަރަށް ބޮޑަށް ޝުކުރު ދަންނަވަން. އަޅުގަނޑު ކޮންމެސް އެއްޗެއް އިނގިރޭސިންވެސް ދަންނަވާލާނަން. I'll just say a few words in English. As we know, The Maldives is one of the most vulnerable countries to climate change, but as we don't want to always be victims in this. We also want to play our role in our mitigation efforts as well. Our contribution to climate change is really negligible, but we want to invest in as much renewable energy as possible. And today we have signed a contract with you to implement solar PV in all the islands in Tha Atoll, which is a very important milestone. And as we transition to a country that is powered by diesel to sunshine, we are very proud to partner with private sector companies like yours to help us achieve a very ambitious target that we have to achieve net zero by 2030. And we also have our utility service providers. And for us, investing in renewables is not just about mitigation, it's also about adaptation. And we look forward to work with our development partners to help us implement our both adaptation and mitigation policies. And investing in renewables for us is not just about reducing our emissions, but it's a development policy as well. And it's an adaptation policy of all, as it helps us become a more resilient country in the future. So thank you for partnering with us, and we hope to work with you closely. Thank you, Honorable Minister. Our company, Sina Solar, as an experienced Chinese contractor, we mainly focus on the international projects, and we have been in this mini-grid field for many years with all the know-hows, and we have experience already here in Maldives for previous projects. So we're gonna implement and this project, Tha Atoll project, in a very good quality and timely manner, especially under this COVID situation, which is, you see, many companies and countries suffers a lot. So based on this, we will try our best to fulfill this implement this project in very good quality. Thank you. Thank you. ޝުކުރިއްޔާ. Hello. Yeah.